జనగామ జిల్లా ఆసుపత్రికి వచ్చే నిరుపేద కుటుంబాల కోసం జనగామ అమ్మ క్యాంటీన్ ద్వారా చేపట్టిన సేవా కార్యక్రమంలో జేక్సాని కాశీ విశ్వనాథం గారు మానవతా దృక్పథాన్ని చాటుకున్నారు. వైద్యం కోసం వచ్చిన వారికి ఒక పూట భోజనం అందిస్తూ సమాజంలో మానవత్వానికి మంచి ఉదాహరణగా నిలిచారు. ఈ సందర్భంగా జనగామ అమ్మ ఫౌండేషన్ వ్యవస్థాపక అధ్యక్షుడు మంతెన మణికుమార్, ప్రధాన కార్యదర్శి వంగ భీమరాజు మాట్లాడుతూ ఆకలి చావులేని భారతదేశం నిర్మాణమే తమ లక్ష్యమని తెలిపారు. కరోనా కష్టకాలంలోని ఫౌండేషన్ వివిధ సేవా కార్యక్రమాలతో ప్రజలకు అండగా నిలిచిందని, ఇలాంటి కార్యక్రమాల్లో దాతలు ముందుకు రావడం సమాజానికి ఎంతో మేలు చేస్తుందని అన్నారు. జేక్సాని కాశీ విశ్వనాథం సహాయం నిరుపేదలకు పెద్ద తోడ్పాటుగా మారిందని ప్రశంసించారు.